노래 너무 좋아. 자, 여러분들 오래 기다리셨습니다. 오래 기다렸다! 구독자들이여, 드디어 구독자 90만 명을 아직 달성 못했습니다. 아직 4,000명 남았습니다. 4,000명이 남았는데 그래도 나는 이벤트를 한다. 바로 구독자와 저의 프로미스기 때문이죠. 자, 여러분들 뭐를 가져왔느냐? 바로 정자들아, 빨리 부계정 파서 구독 그래! 눌러라. 그래, 부모님 계정 다 쓸어와. 친척들 계정이고 부모님 계정 엄마 주민 알려주세요. 유튜브 가입해가지고 바로 구독 재난 눌러가지고 바로 구독 누르기. 여러분들 지금 여러분들이 해야 될 일입니다. 왜냐? 키보드를 받기 위해서. 자, 여러분들 이거를 준비했습니다. 이 키보드예요. 이 게이밍 키보드인데 여러분들 제목을 보고 오셨겠지만 이게 200만원짜리가 아닙니다. 하지만 야, 잠깐만, 케미. 여러분들 20개를 준비했습니다. 총 합쳐서 200만. 이게 여러분들 이게 20개로 안 보이잖아요. 10개는 저기 있습니다. 들고 오기가 너무 힘들더라고. 손이 아파가지고. 나머지 10개는 저기 있어요. 약골 책. 일단 키보드 체험 한번 해보도록 하겠습니다. 죄송합니다. 이거 한 명 드려야 되는데 오바잖아 이거. 여러분들 이건 값어치가 올랐습니다. 왜냐? 제가 만졌기 때문이죠. 꼭조 으. 구독자 90만 명의 손때가 묻은 이 키보드는 값어치가 올랐습니다. 나 이거 만진 부분 살린다는 새끼 누구야 이거? 무서워가지고 이거 다 닦고 간다. 과연 야, 박스 찢어지만 값어치는 상승했다. 제너님이 찢은 키보드 여러분들 받을 수 있습니다. 스스로 허게 그냥 말해준다. 자, 어쨌든 여러분들 이 키보드를 받고 싶으면 어떻게 하느냐? 다 뭡니까? 빨리 말하세요. 뭡니까? 다들 말하세요. 뭡니까? 말씀하세요. 뭡니까? 뭘 해야 됩니까? 저는 이거 하나밖에 따지지 않습니다. 바로 구독. 바로 구독을 하시면 여러분들 이 키보드를 드립니다. 진짜 사연, 개인적인 사연 여러분들 다 필요 없어요. 저는 엄마가 이런 감성팔이 안 받습니다. 여러분들 이런 감성팔이 안 받아요. 그냥 구독만 누르시고 아무 댓글이나 다시면은 됩니다. 바로 이 키보드를 받고 싶으면 말이죠. 어디든 상관없습니다. 미국, 캘리포니아, 싱가포르, 일본, 도쿄. 하지만 마실 때 어쨌든 그런 곳에 있어도 여러분들 다 거기는 배달이 힘들 것 같습니다. 네, 국내 only 코리아. 북한은 이제 가다가 사망해요. 북한은 가다가 사망하기 때문에 그거 오바고 두 가지만 하시면 됩니다. 한 가지만 하시면 된다 했는데 구독하고 이메일 쓰고 여러분들 구독한지 안 한지 다 보입니다. 구독만 하고 이메일 쓰시면 돼요. 다 보이거든요. 그 두 개만 하시면 이 키보드 받을 수 있습니다. 설마 당첨되겠어? 그래도 구독 누르고 댓글 달아야겠다. 혹시 모르니까 댓글 하이 당첨됐습니다. 실제로 저번 당첨자가 그렇게 당첨됐어요. 그냥 혹시나 하는 마음에 하이 이렇게 적었는데 바로 당첨됐습니다. 이거 20개 못 받아도 있죠. 더 대박이겠습니다. 바로 구독자 100만 명 1000만원 이벤트.
기다리고 있습니다. 1000만원 이벤트면은 뭘 살 수 있느냐? 키보드를 100개, 마우스를 200개, 본체를 10대. 아, 이건 좀 아닌 것 같은데. 아, 1000만원 이거 한 달 수익, 이젠 두 달 노란 닭기 때문에 두 달 수익. 아, 그냥 라면만 먹어요. 요즘 제 하루에 하나씩 하루에 하나씩 그냥 초콜릿 한 조각씩 먹어. 아, 몰라. 초콜릿 한 조각씩 먹어 그냥. 야, 여러분들 바로 1000만원 이벤트 하도록 하겠습니다. 구독 누르시고 100만 이벤트 기다려주세요. I'm coming soon. 샤넬.